คือเชี่ยกำลังได้ประมาณจากบ้านนอนแล้วบางโอนให้นั่นตุ้มเนี่ยตุ้มนองนายประวินยินจิมวยนึงประมาณจากจิมวยนึงบางโอนกูจิมลมบ้านบางนอนตีกันเลยสำหรับหนึ่งสารกันตอนนี้มันบอกความประมาณจากไอ้สายจิปูหกสมุยคอมุยคือประมาณจากบ้านเมียนมันตูนถามประวินยินในประอังจากยีโฮวาตรงสัมผัสเลิกยงปีพรุព្រះយេហូវ៉ាទ្រង់បានចាក់ព្រេងតាមខ្ញុំឲ្យផ្សាយដំណឹងល្អដល់មនុស្សទាល់ក្រនេះជាចំណែកមួយឲ្យបងប្អូនយើងដឹងថាអំណាចនៃព្រះវិញ្ញាណព្រះគឺសំខាន់ណាស់នៅពេលដែលព្រះវិញ្ញាណទ្រង់បានគង់នៅជាមួយនឹងអ្នកដែលបម្រើកិច្ចការងារព្រះអ្នកដែលជឿព្រះអង្គអ្នកដែលទទួលព្រះវិញ្ញាណឲ្យមកសំខាន់នៅលើជីវិតគឺអ្នកនោះតែងតែបម្រើក្នុងកិច្ចការងារនៃព្រះតាមលក្ខណៈដែលព្រះបន្ទូលព្រះបានបើកសម្ដែងឡើងត្បិតអង្គព្រះវិញ្ញាណបរិសុទ្ធជាព្រះដែលជួយដាស់តឿនបង្ហាត់បង្រៀននិងបំភ្លឺសេចក្តីពិតនៅក្នុងព្រះបន្ទូលឲ្យបានកាន់តែឃើញច្បាស់ពីអំណាចព្រះចេស្តាពីអត្ថភាពនៃអង្គព្រះដ៏ជាព្រះដូច្នេះព្រះបន្ទូលថ្ងៃនេះគឺចង់បង្ហាញឲ្យយើងដឹងថាអង្គព្រះម្ចាស់ព្រះយេស៊ូវដែលព្រះម្ចាស់មកកើតជាកូនមនុស្សមិនមែនជាមនុស្សធម្មតាដូចជាមនុស្សលោកទេគឺព្រះបានមកកើតដោយសារព្រះវិញ្ញាណបរិសុទ្ធដូច្នេះហើយនៅពេលដែលអង្គព្រះវិញ្ញាណបរិសុទ្ធបានមកសន្ធិដ្ឋលើអង្គព្រះអង្គថែមទៀតនោះព្រះម្ចាស់ក៏បានធ្វើការយ៉ាងអស្ចារ្យសម្រាប់កិច្ចការងារព្រះដល់ព្រលឹងមនុស្សដូច្នេះយើងឃើញពីលក្ខណៈមួយដែលសំខាន់ដែលព្រះទ្រង់យកព្រះទ័យទុកដាក់ចំពោះមនុស្សយើងឃើញថាបទគម្ពីរបាននិយាយថាពេលដែលព្រះម្ចាស់ទ្រង់ចាក់ព្រេងតាំងព្រះម្ចាស់បានផ្សាយដំណឹងល្អដល់មនុស្សទាល់ក្រទ្រង់បានចាត់ឲ្យខ្ញុំមកដើម្បីនឹងប្រោះមនុស្សដែលមានចិត្តសំរែងនឹងប្រកាសប្រាប់ពីសេចក្តីប្រោះលោកដល់ពួកឆ្លើយហើយពីការដោះលែងដល់ពួកអ្នកដែលជាប់ចំណងបងប្អូនពិនិត្យមើលលក្ខណៈទាំង4យ៉ាងនេះតើជាមនុស្សប្រភេទណាគឺជាសេចក្តីកំសត់សេចក្តីទុកលំបាកសេចក្តីឈឺចាប់ចំពោះជីវិតមនុស្សដែលធ្លាក់ខ្លួននៅក្នុងលក្ខណៈទាំង4យ៉ាងនេះតែព្រះទ្រង់យកប្រតិទុកដាក់នំដំណឹងល្អមកដល់អ្នកដែលអស់សង្ឃឹមឲ្យមានសង្ឃឹមឡើងវិញលក្ខណៈទាំង4យ៉ាងនេះគឺជាជីវិតដែលអស់សង្ឃឹមมันអាចធ្វើឲ្យបានទៀតហើយបើសិនជាជីវិតយើងនៅក្នុងលក្ខណៈទាំង4យ៉ាងនេះគឺជួបតែសេចក្តីទុក្ខលំបាកភាពក្រៀមក្រំនៅក្នុងជីវិតរាល់ថ្ងៃអស់សង្ឃឹមរហូតដល់ហ៊ានបដិសេធមិនចង់ឲ្យជីវិតនេះបានរស់តទៅទៀតឡើយដោយសេចក្តីគៀបសង្កត់ទាំង4យ៉ាងបងប្អូនដឹងហើយភាពទល់ក្រគឺលំបាកណាស់សម្រាប់ជីវិតមនុស្សដែលរស់នៅលើលោកនេះប៉ុន្តែព្រះដោយជាព្រះនៃសេចក្តីស្រឡាញ់ទ្រង់មានផែនការនឹងជួយឲ្យអ្នកដែលទល់ក្រអ្នកដែលមានសេចក្តីគៀបសង្កត់សម្រាប់ជីវិតដែលរស់នៅក្នុងគ្រាបច្ចុប្បន្នសព្វថ្ងៃនេះដែលមានចិត្តសង្រែងហើយអ្នកដែលធ្លាក់ទៅក្នុងជាលក្ខណៈហៅថាជាពួកឆ្លើយហើយនឹងអ្នកដែលជួបចំណងឲ្យបានរួចដោយអំណាចវិជាស្ដាររបស់ផងព្រះអង្គបើសិនជាអ្នកនោះស្ដាប់បើសិនជាអ្នកនោះទទួលបើសិនជាអ្នកនោះព្រមធ្វើតាមព្រះបន្ទូលដែលព្រះម្ចាស់បានបើកសម្ដែងនេះជាពេលវេលាមួយដែលយើងគិតថាពិចារណាពីជីវិតយើងផ្ទាល់តើយើងមានប៉ះ
นอกน้องชีวิตยังได้ดีและขณะแต่งบุญอย่างนี้ชมปังจนชื่อถ้าบางคนก็มีปังได้นอกน้องเล็กขณะแต่งบุญอย่างนี้ยังเบียนเสกได้กรอกซอสเสกได้ยุ่มบ้าน้องชีวิตยังรู้นั้นยังมีเจ็ดสมัยยังเหมือนตัวมันคลายตัวจุดเฉลยดีปัจจัยยังหักดูชีมีเสกได้ยุ่มบ้านอกน้องชีวิตโดยพรุ่งพิบขวักขาดได้ยังรู้นักมีมกตัวปีปัจจุบันสดไงได้ยังกับปงเทรุ่งนั้วติดในตลอดอย่างนั้นก็ได้ปัจจัยปีบัดเต็มบุญอย่างนี้หนึ่งการมีบาสันจียังเหมือนบานพร้อมประหยัดเราเป็นอะไรยังลื่นดังนั้นเราแปรแปรจงมาช่วยบ้านบานจะเปลี่ยนประตูนี้บานบังสมได้แล้วดำไปช่วยดำเนี่ยได้เอาสังคมเอาเมียสังคมนอกน้องจีบด้วยชีวิตขณะมุ่งดาวิเศษได้ยินประเด็นทางวิจารณ์นะแต่บอกนี่ต้องเปย์ได้เปลี่ยนวิญญาณเปลี่ยนบานสมทัดเลิศประอ่อนเปลี่ยนวิญญาณเปลี่ยนหาทางจีบเปลี่ยนวิญญาณบริสุทธิ์บานช่วยเอาเนี่ยได้เมียสังคมน้องจีบด้วยเมียสิได้สังคมลำไว้เนี่ยได้ตัวตัวเปลี่ยนวิญญาณปิดประกอบคือประกอบจะเฟื่องตามเปลี่ยนบรรทุนแปรนี่จะการมือได้บอกคนทางสังเกตมือตอนนี้ได้ชื่อจงพวกพระองค์บางยี่ห้อขย่มบานตัวตัวเปลี่ยนวิญญาณแปรอย่างเบอร์ปีและขณะในชีวิตได้เนี่ยบางยี่ห้อชนะถ้าตามเฟื่องตามเปลี่ยนบรรทุนแปรเมื่อได้เตะหรือไอ้บ่เมนคือในลูกประกอบชีวันตัวตัวครับพระเยซูบาดใส่ดำดังละอตอนมนุษย์ตัวกรองมนุษย์ได้มีจิตสงเรงจิตสงเรงนี้เราคงภาษาอังกฤษบางทีทาง broken heart ยังอาจจะทางจิตติดต้นหนึ่งจิตสงเรงคือมีลักษณะโดยที่นี่จำนวนเป็นยุโรปยุโรปีอัตเลยให้ประกาศปีเสด็จปลอมลูกดอกปุ๋ยเฉลยตาปุ๋ยเฉลยจีปูประเภทนะให้ต้องเล่นดอกปุ๋ยได้จบจำนองบุญประเภทนี้ได้ยืนตรวิจารณ์ได้เพื่อบรรทุนเปรียบันบาร์สมได้หลังมนุษย์ได้รู้นักน้องเลี้ยงขณะเต็มบุญอย่างนี้คือเจ้ามนุษย์ได้อ้อสมคำนักน้องชีวิตรู้ได้สักใดครีมครองตัวจระตัวกุมเนตรู้นักน้องสักใดตุกลุ่มบาสักใดกลมซอกพิบควักคางรัวทั้งไงบัดเส้นจีบจุดนกนงเลียขนาดใจบุญอย่างนี้เปรี้ยจีจงไหลตรงอาช่วยบ้านบ้านจีเปรี้ยบรรทุนนี่บ้านก็ตุกสำหรับไอ้อ่อนเนี่ยได้บ้านลื้อกึศปีจานะพี่อ่อนนายได้เปรี้ยเวียนเปรี้ยได้อ่องพระเยซูบ้านมีเปรี้ยบรรทุนนกนำไปหนึ่งช่วยตอนเนี่ยได้กรอเนี่ยได้มีเจ็ดสมัยเนี่ยได้มีการจบจำน้องให้เนี่ยได้เพื่อครูนตรงหาวทางจีบุชเลยอยู่ก็ใช้ที่จีจุบรูนมวยบางคนมีกำลังล้างนกน้องเปรย์บรรทุนเปรย์องค์พระเยซูคือสำคัญนะสำหรับชีวิตมนุษย์บางมนุษย์อายุปีเปรย์บรรทุนเปรย ตามนุษย์ตัวกรอจีมนุษย์ประเภทไหนตัวกรอคือจีเนตแดงควักขาควักโหดบางอย่างยีเต้าถักขมิ้นกรุบกรอนลายคือขมิ้นขมิ้นเจ้าเนตแดงมีจัดสำเร็จตาจีมนุษย์ประเภทไหนเนตแดงมีจัดสำเร็จคือจีเนตแดงปัดบ้องน้องใส่ได้สลายงุยจมปุ๊ดจัดได้จิตีสลายเราไปได้บางคนปัดป้องเอาไว้มุ้ยได้จิตีสลายได้จิตีปิ้งจัดบางคนหนึ่งมีจัดติดตัวจัดสำเร็จอ๋อมวยชีวิตมาเยอะนี่ยี่อ๋อยุ่งใช่ป่ะปีจัดสำเร็จหนึ่งจัดติดตัวนี้คือสมดาวตัวเลือกจัดได้ชื่อจัดโดยพระสัตยากรบันปะปอลจนพวกชีวิตได้ยังรู้เนาจีเรียรอดไงบอกว่ามีจัดติดต้น
ชื่อจักไกรเองดอยโปรสิได้อักรอกเจ็ดแต่หมกป่าขนมการโรนเอาเรียนรองทลายจะพูดเฉลยตาจะพูดยังด้วยมาได้บางโอนดังไอ้พูดเฉลยคือจะพูดได้หลอกกรอมการครุบครองระบักเก้ได้ฮาตาจีเฉลยสังเครียมหลอกเปด้าประเทศนาได้คลายจะพูดเฉลยเราเลือกประเทศมุยดอกไต้เตี้ยคือเกย์อย่างโดยในมันเอาในรูปมีนเสรีพิบดีคือจีเนียแต่มีนเสรีพิบสำหรับชีวิตคือปวดเฉลยจบปวดในจบจำนองจบจำนองนี้คือมีแหลกขณะปีหยางมุ้ยคือจีแหลกขณะได้ทั่วไปเหมือนกันมีนสมัติพิบแต่ทั่วกันยังเมื่อหนอเป็นแต่มนุษย์หรือกษัตริย์ได้จบจำนองมันอายทั่วไปกาเองบ้านแต่เรือบำรักแต่พนักทั่วไปอ่อนการสอบบ่อยยืนยีนกนองพนายประเลงบุญยีนบ้านสันเดย์บ้านจักรได้ทางคืออารักเมื่อบ้านจองนอนเลือดชีวิตจบโดยจีมนุษย์เนี่ยได้มีอารักโจรกดจากโดยมันเป็นบ้านเน่าชีวิตยังฟงมนุษย์เต้กันเน่ามันพนุขมาตากดทั่วไปได้อารักไปจองอาไซคลูนรอดไงชื่อจบจังทั่วไปอดการสอบปนแต่ไปจูบพระเยซูอย่างด้วยมาได้อาระสกุลพระองค์วีกทายเจนบินเนรุได้องนัดพระเจสตาในประเทศตาบรุนุมีนประเพณีอย่างด้วยมาได้เข้าไปเพียบได้จบจำนองได้อาระบ้านจองคือเนรุบานรู้มีนสไรเพียบสกุลดังเข้าตรังเจียมรุธรรมดาลังเวดิฉันสังเกตได้จบจำนองนี้คือจบจำนองข้างวิญญาณนั่นข้างรูปกายรูปกายได้จบจำนองจีรูปกายได้มันอายทั่วไว้บ้านแต่บุญอย่างนี้พระเยซูบ้านบ้านสมได้ในประตูนี้เจงปีประอ้อประอ่องประอ่องอาช่วยบ้านอาเมนประอ่องอาช่วยบ้านบ่ยึดปิดจีตัวตัวจะได้ปิดปีประอ่องประอ่องอาช่วยบ้านจมพัวชีวิตขยมคือขยมบานจุบสิ่งใดคลาคลาโนเลื่อนชีวิตรบกขยมจะไหลไปเด็กชมตัวตู้ประอังมจันคืออยากประอังมจันช่วยขยมอ้อยบานกันแต่ซาลาบานกันแต่ละอ้อละโดยชีวิตบอกโบได้ไปเด็กยังสกอลไปดังโบหักโดยจีเมียนกาลุมบานแต่เราไปเด็กยังบานสกอลอย่างเจ็บจะบ้านไปบรรทุกได้ยังบานรีนยังบานสองว่ามีจิตอุตสาห์จมูกหนึ่งพร้อมเคยแต่พร้อมจะช่วยกาพี่เยอะช่วยดอนผมนึกดอนอยู่บ้านเอายังรู้ดอนสิ่งใดสกสารพี่พร้อมไหมพอยังมีเลขาข้อคีอย่างฉันพี่ชีวิตได้ยังมีพร้อมยังมีอมุ่ยได้ช่วยเยอะจำช่วยยังเช่นเลยชีวิตสมคึมสมรักชีวิตบัดเส้นที่ยังรู้นกนองเลขาในจีอยู่มาพายเป็ดบันลื้อดำนังละออเต้าปีจานาชักใบโรคแปรอ่อยบันตวนเป็ดนุ่เนี่ยนังบานอรุณก็มันดาวเป็ดบัดเส้นชีการิบันปักวัวลูกของชีวิตถ้าเป็นกลุ่มปีมาไทยจุดปุ๊บใบขอดอกเปิลบานฮีทางนุ่มเมียนสำเร็จเจนพิลเมย์นี่จะโกนสมุนพี่อันเจตีปิ้งจันอันนาเอาโอนให้สำเร็จนี่คือจะสำเร็จไอโลกยูฮันไปเดินทัวร์บนจมูกตึกอำนาจเปรียบวิญญาณบริสุทธิ์ทัวร์โลกยูฮันบานลื้อสำเร็จเจ็งปีเลอร์เมย์คือจะสำเร็จเปรี้ยเปรี้ยแต่ตรงเมย์เปรียบประตูทางนี่เจียโกนสมุนพี่อันเจียตีปิงจัดไอหนักคือสำนักตัวเลือกไอหนักมันไม่ตัวเลือกโลกยูฮันเต้คือองค์พระเยซูพระเยซูแต่ตรงบานเยี่ยงหมดเลยโลกเกย์นี่แต่เปรียบวิญญาณบริสุทธิ์บานสนทัดเลอร์องค์พระองค์ตรงสอบพระหัตถ์เลยองค์พระเยซูตะเป็ดเปรียดดังค่ะมีแต่องค์พระเยซูอาจช่วยดอนพลเมืองนุ่งอ่อยรุดพัดปีสักใดเตรียมสังกัดครบยาสักใดอ้อสังคมอ่อยมีสังคมลำไปจีสักใดมุ้ยดอนสำคัญสำหรับเรียบรรทุนเปรียดได้ในเราบ้านสำนายและฝ่ายยังจะออกนิมิตอมนอสำหรับชีวิตได้ยังชื่อจงปวดประอ่อมมีในฝ่ายชีวิตยังมีกำลังนอกน้องเปรียบรรทุนเปรีย
ដែលទ្រង់បានបើកសំណាញ់ឡើងគម្ពីរទំនុកបង្កើនយុគ147ខ3បាននិយាយថាទ្រង់ប្រោសអស់អ្នកដែលមានចិត្តសង្រេងឲ្យបានជាក៏រំរបួសឲ្យគេផងបងប្អូនឯងជាភាពកក់ក្ដៅកក់ក្ដៅនៅក្នុងសេចក្ដីជំនឿព្រះអម្ចាស់ជួយដល់អ្នកដែលមានសេចក្ដីទុកព្រួយអ្នកដែលមានចិត្តក្រំក្រៀអ្នកដែលមានចិត្តខ្ទេចខ្ទំអ្នកដែលមានចិត្តសង្រេងហើយព្រះអង្គជួយឲ្យបានជាក៏រំរពោះឲ្យគេផងបងប្អូនណាទៅពេលដែលបងប្អូនត្រូវរបួសយ៉ាងដូចម្ដេចបើមានអ្នកមករំឲ្យយើងគឺយើងមានភាពកក់ក្ដៅធ្វើឲ្យយើងបាត់ការឈឺមួយរយៈដោយសារមានអ្នកជួយរំរបួសសម្រាប់យើងដូច្នេះអង្គព្រះយេស៊ូវជួយកម្ដៅជីវិតបងប្អូនឲ្យមានភាពកក់ក្ដៅដោយព្រោះសេចក្ដីជំនឿរបស់បងប្អូនមានចំពោះអង្គព្រះម្ចាស់ព្រះយេស៊ូវហើយព្រះម្ចាស់ក៏ជួយឲ្យចិត្តសំរែងរបស់យើងបានជាហើយយើងបានធូរស្បើយពីសេចក្ដីឈឺចាប់សម្រាប់ជីវិតខារីខ្ញុំកំឡាចិត្តដល់បងប្អូនដែលយើងស្រឡាញ់ព្រះអង្គយូរហើយដែលយើងរៀនព្រះបន្ទូលព្រះម្ចាស់យូរហើយសូមបងប្អូនចូលចិត្តចំពោះព្រះវិញ្ញាណនៃព្រះគឺជាព្រះវិញ្ញាណបរិសុទ្ធបងប្អូនសូមអំណាចព្រះវិញ្ញាណបរិសុទ្ធឲ្យបានគ្រប់គ្រងលើជីវិតយើងថែមទៀតដើម្បីឲ្យយើងមានលំនឹងនៅក្នុងសេចក្តីជំនឿនៅពេលដែលបងប្អូនបានបើកចំហចិត្តព្រះវិញ្ញាណព្រះនឹងបានចូលមកគ្រប់គ្រងហើយនឹងការពារនឹងជួយប្រោះចិត្តរបស់យើងឲ្យបានជាសះស្បើយដោយព្រះជេស្តានៃព្រះម្ចាស់ចិត្តយើងក៏ត្រូវបានបន្ទាបចុះចូលនឹងធ្វើតាមព្រះបន្ទូលនៃព្រះវិញព្រះអង្គក៏បង្ហាត់បង្រៀនកែតម្រង់ហើយបំពេញនៅអ្វីដែលចន្លោះខ្វះខាតនៅក្នុងជីវិតដែលយើងរស់នៅក្នុងគ្រាដ៏លំបាកនេះឲ្យបានធូរស្បើយដោយព្រះជេស្តារបស់ផងព្រះអង្គចាស់ជាពិសេសគឺជាប្រាជ្ញាយុគបលគំនិតវាងវៃសេចក្តីចេះដឹងនិងសេចក្តីកោតខ្លាចដល់ព្រះសំខាន់ណាស់នៅពេលដែលយើងចុះចូលជាមួយនឹងព្រះបន្ទូលរបស់ផងព្រះអង្គឃើញថាជីវិតយើងបានទទួលសេចក្តីល្អល្អពីព្រះព្រះបានប្រទានសេចក្តីល្អដែលយើងមិនគួរគិតស្មានដល់សំខាន់គឺជាតម្រេះប្រាជ្ញាដែលយើងពិបាកនឹងទទួលយកបានពិបាកនឹងស្វែងរកបងប្អូនជាច្រើនបានខំរៀនសូត្រប៉ុន្តែមិនបានទទួលនូវព្រះប្រាជ្ញានេះទេប៉ុន្តែបងប្អូនបានជួបជាមួយនឹងព្រះព្រះបានប្រទានដល់បងប្អូននូវដំណេះប្រាជ្ញាដ៏ល្អពីព្រះអង្គត្រូវការសេចក្តីដឹកនាំពីព្រះអង្គត្រូវការសេចក្តីការពារពីព្រះអង្គដែលព្រះម្ចាស់អាចជួយយើងបាននៅពេលដែលយើងភ្លេចនៅពេលដែលយើងធ្វេសប្រហែសឬក៏នៅពេលដែលយើងមិនចាប់អារម្មណ៍ព្រះវិញ្ញាណព្រះគឺរំលឹកយើងចេញដូច្នេះនៅពេលដែលព្រះវិញ្ញាណព្រះរំលឹកឆាប់ភ្ញាក់រលឹកឡើងកុំឲ្យយើងវាថាខ្វេកខ្វាយជួនកាលយើងគិតថាដូចមិនអីការដែលយើងគិតដូចមិនអីនោះមិនទៅជាអីដូច្នេះនៅពេលដែលព្រះវិញ្ញាណព្រះបានរំលឹកយើងហើយឆាប់ប្រុងប្រយ័ត្នដើម្បីឲ្យយើងបានរួចផុតពីសេចក្តីអាក្រក់ដែលនឹងត្រូវមកប៉ះពាល់ដូច្នេះអ្នកជឿត្រូវតែរក្សាព្រះបន្ទូលដោយការគោរពខ្លោចខ្លាចហើយលើកតម្កើងអស់អ្នកដែលលើកតម្កើងព្រះបន្ទូលព្រះនឹងលើកអ្នកឡើងព្រះនឹងនៅជាមួយនឹងបងប្អូនបានជាបងប្អូនអាចលើកតម្កើងព្រះបន្ទូលនេះបានជីវិតត្រូវបានធូររួចពីចំណងមានសេរីភាពរស់នៅក្នុងលក្ខណៈដែលល្អសមរម្យដែលព្រះមនុស្សបានកលែកឃើញថាអូនេះជាកូនព្រះដ៏ព្រះពេលគេកលែកឃើញអ្នកដែលបានរួចពីចំណងអ្នកដែលមានសេរីភាពក្នុងព្រះអ្នកដែលរួចពីចិត្តខ្ទេចខ្ទំនេះគេនឹងលើកតម្កើងដល់ញាណព្រះមិនពិបាកយើងសរសើរព្រះទេគឺគេសរសើរជាមួយយើងវិញដោយព្រោះអ្វីដោយព្រោះពន្លឺព្រះចេញពីជីវិតបងប្អូនដែលបងប្អូនពិតប្រាកដជាមួយនឹងព្រះអង្គអរិយដែលជាព្រះពិតប្រកបពលិព្រះ
นึ่งนอจิมวยเนี่ยนุ่มเจริญระหกบัดปนื้อในแปรบานบ่มพลื้อดอนปะลึงมนุ่มไอ้บานรู้ปีเพียบงงไงจีกุมโรงจีพานการในแปรได้ประมาจากไอ้ปนื้อในแปรเจนบีเนี่ยแต่ชื่อจะพูดประมาจากโดยสุดจะเจ็บแต่มีนเจ็ดสปอตรอมจีมวยนึงประอ่อนบานช่วยดอนปะลึงนุ่มเจริญไอ้บานลื้อกำลังรอในเสด็จสมครูส่งกำลังใจประเทศพ่อส่งกำลังใจคนในเมือง